मन की चूसते एकलव्य स्कूल गुरुक आह्वान मन के आर्टल राव जी चूसक प्रभुत् पाठशाल टीचर कोरकने वारी की चक्टे अवकाश स्वागत पल्त मरी जातीय स्थाई के प्रभुत्व पैधि एकलव्य मोडल रेसीडेयल स्कूलों टीचिंग ना टीचिंग पोस्ट भर्ती की नोटिकेसन विदलईमक प्रक्रिया द्वारा टीचिंग ना टीचिंग विभागा मौत आर वेल मूड वरवे तुम भर्ती चयन टीचिंग विभाग में चूसक ईद आर वरवे टीजीटी पस्ई नेपथ्य एकलव्य मोडल रेसीडेयल स्कूल प्रत्येकता अलगे भर्ती चयन पोस्ट विवरा इक एंपिक प्रक्रिया परीक्षा विधान तर विवरा चूदा मन चूस टीचिंग ना टीचिंग विभागा आर वेल मूड वरवे तुम कोई इक टीजीटी हदा चूसक मत ईद आर वरवे पोस्टलते उन्ई केंद्र गिरीजन संक्षेम शाख आध्र्यो नोटिफिकेशन अलबड़बोदी इक रात परीक्ष मेरीट आधार नियामकाल जरूता है मन चूसक केन्द्र गिरीजन व्यवहार मंत्रिव शाख आध्र्यो एर्पटन विद्या संस्थल अलग एकलव्य मोडल रेसीडेयल स्कूल इवन सो प्रस्तम जातीय स्थाई में मत 740 एकलव्य स्कूल उन्ई तेलुगु राष्ट्रीय एपी चूसक 28 उलंगा चूसक 23 स्कूल उन्नाएन सो मत मन चूसक वीट में 6वीं तरगति नीचे 10वीं तरगति वरकू उ सो पूर्ति गुरुकुल विधान विद्या बोधन सा मतलब पोस्ट चूसक 6329 पोस्टल सो दींट्लो मन चूसक टीचिंग नॉन टीचिंग विभागा मतलब चूसक 6329 दींट्लो मन की टीजीटी चूसक 5660 पोस्टल नॉन टीचिंग विभाग में 6069 पोस्टल अच्छे ओक जीता वेतना यह विधा उठाएं चूसक तृतीय भाष टीजीटी वेतन वे 44,900 दी 142,400 वरकू उ दादापू 142,000 उन्ट इक अलागे वेतन श्रेणी मन चूसक इतर चूसक हॉस्टल वार्डन्स की चूसक 29,000 नीचे 100,000 वरक अंत इंचुमें 92,000 वरक उ इक अलगे एलिजिबिलिटी अर्हत चूसक वीट की एट अर्हत उ चूसक अभ्यर्थु तुम दरखास्त सब्जेक्ट बैचलर डिग्री तो उत्तीर्ण तो संबंधित सब्जेक्ट मेथडोलॉजी बीईडी पास उ अंत थर्ड लांग्वेज पोस्ट अभ्यर्थुते कूडे बैचलर्स बैचलर डिग्री अच्छे सदर भाषन एलक्ट सबजेक्ट मूडे चलो अलग सीटेट उत्तीर्ण साधि इक अलागे एनसीटी निर्वहिते नागे इंटीग्रेटेड बीईडी कोर्स पूर्ति वार बीईडी अवसर लेकिन म्यूजिक टीचर पोस्ट अभ्यर्थुते कर्ति पे यूनिवर्सीटी नीचे उत्तीर्णता डिग्री उत्तीर्णता उ सर्टिफिकेट इक अलग आर्ट टीचर की चूसक एदर्ति पे यूनर्सी फैन आर्ट्स यानी क्राफ्ट यानी उत्तीर्णता रीजनल कॉलेज आफ् एडुकेशन यानी फैन आर्ट्स बीईडी पास उ मरी टीजीटी पीईटी चूसक बीपीईडी उत्तीर्ण उ मरी लाइब्रेरियन चूसक गुर्ति पे यूनर्सी बैचलर आफ् लाइब्रेरी साइंस उत्तीर्ण अव्वाली लेदा बैचलर डिग्री अर्हत लाइब्रेरी साइंस व्यवधि में डिप्लोमा उत्तीर्ण साधि अलग हॉस्टल वार्डन बैचलर डिग्री लेदा एसईटी निर्वहिते नागे इंटीग्रेटेड कोर्स उत्तीर्णता उंक मन की संबंधित मन एज चूसक वयस चूसक इकड़ अन्नी पोस्ट को 18-35 वयस उ अभी इप्कटे 18वो तारीख 8वो ने 2023 संवसराइते मन की 18 संवसाल 35 संवसाल मध्य उन्ट इक एससी एसटी अभ्यर्थुकतेमो 5 इंक ओबीसी अभ्यर्थुक मूडे चोपन गरीष वयोपरमित सड़ी मरी एंपिक विधान एंपिक प्रक्रिया चूसक एकलव्य गुरुकुल पाठशाल पोस्ट भर्ती की जातीय स्थाई ईएमआरएस स्टाफ सेलेक्शन एग्जाम अन्ट ईएसईई निर्वहित परीक्ष मेरीट आधार तुदि जाबिता रूप नियमका खरार चेस्तर ओके इक मन के अला चूसक एग्जाम एला अल्लाई ना मोतम चूसक मार्क्स चूसक 120 मार्कल के अभी टीजीटी परीक्ष टीजीटी पोस्ट को संबंधी रात परीक्ष 4 विभाग मोतम 120 मार्कल के निर्वहिस्टर पार्ट 1 जनरल अवेरनेस 10 प्रश्न 10 मार्कल पार्ट 2 रीजनिंग एबिलिटी 10 प्रश्न 10 मार्कल पार्ट 3 आईसीटी नॉलेज अंटे 10 प्रश्न 10 मार्कल पार्ट 4 चूसक टीचिंग एप्टिट्यूड तो 10 प्रश्न 10 मार्कल अलग पार्ट 5 चूसक मन की पार्ट 5 चूसक
సంబంధిత సబ్జెక్ట్ కి 80 ప్రశ్నలు 80 మార్కులు ఉంటాయి ఇలా మొత్తం 120 ప్రశ్నలు 120 మార్కులు అయితే ఉంటాయి అన్నమాట టీజీటీ పరీక్ష వ్యవధి 3 గంటలు అయితే ఉంటది ఇక హాస్టల్ వార్డెన్ రాత పరీక్ష చూసుకుంటే ఎందుకంటే ఎవరికి వాళ్ళకే సెపరేట్ సెపరేట్ గా ఉంటది కాబట్టి నేను ఆల్రెడీ చెప్తున్నాను మన హాస్టల్ వార్డెన్ రాత పరీక్ష చూసుకుంటే ఏకలవ్య గురుకుల పాఠశాలలో భర్తీ చేయనున్న హాస్టల్ వార్డెన్ పోస్టులకు ప్రత్యేక రాత పరీక్ష నిర్వహిస్తారు ఈ పరీక్ష 6 విభాగాల్లో 120 మార్కులకు ఉంటుంది పార్ట్ 1 వచ్చేసి జనరల్ అవేర్నెస్ 10 మార్కులు ఉంటాయి పార్ట్ 2 వచ్చేసి రీజనింగ్ ఎబిలిటీ 20 మార్కులు 20 ప్రశ్నలు ఉంటాయి పార్ట్ 3 ఐసిటి నాలెడ్జ్ 20 ప్రశ్నలు 20 మార్కులు ఉంటాయి పార్ట్ 4 పోస్కో అంటే బాల భద్రతలకు సంబంధించినటువంటి చట్టాలు 10 ప్రశ్నలు 10 మార్కులు ఉంటాయి పార్ట్ 5 లో వచ్చేసి అడ్మినిస్ట్రేటివ్ యాప్టిట్యూడ్ వచ్చేసి 30 ప్రశ్నలు ఉంటాయి 30 మార్కులు ఉంటాయి అన్నమాట పార్ట్ 6 లో చూసుకుంటే లాంగ్వేజ్ కాంపిటెన్సీ హిందీ ఇంగ్లీష్ ప్రాంతీయ భాషకు సంబంధించి 30 ప్రశ్నలు 30 మార్కులు ఉంటాయి అన్నమాట ఇలా మొత్తం చూసుకుంటే 120 ప్రశ్నలు 120 మార్కులకు అయితే పరీక్ష జరుగుతుంది పరీక్ష వ్యవధి వచ్చేసి 2.5 గంటలు అయితే ఉంటుంది ఇక లాంగ్వేజ్ కాంపిటెన్సీ టెస్ట్ చూసుకుంటే గనుక టీజీటీ హాస్టల్ వార్డెన్స్ పోస్టులకు 5 విభాగాల్లో పరీక్షతో పాటు ప్రత్యేకంగా లాంగ్వేజ్ కమ్ ఫిట్నెస్ టెస్ట్ను 30 మార్కులకు నిర్వహిస్తారన్నమాట సో ఈ విధంగా అయితే ఉంటుంది ఇక అభ్యర్థులు చూసుకుంటే తాము పరీక్షకు హాజరవుతున్న మాధ్యమానికి సంబంధించిన భాషలో ఈ టెస్ట్ అయితే ఉంటుంది ఇందులో జనరల్ ఇంగ్లీష్ నుంచి 10 ప్రశ్నలు హిందీ నుంచి 10 ప్రశ్నలు ఎంచుకున్న లాంగ్వేజ్ నుంచి 10 ప్రశ్నలు అయితే ఉంటాయి ఇక లాంగ్వేజ్ కాంపిటెన్సీ టెస్ట్లో భాగంగా 18 భాషల్లో ఏదో ఒకదాన్ని ఎంచుకునే అవకాశం ఉంది బెంగాలీ డొంగ్రీ గారో గుజరాతీ హిందీ కన్నడ కాశ్మీరీ ఖాసీ మలయాళం మణిపూర్ మరాఠీ మిజో నేపాలీ ఒడియా సంతాలీ తెలుగు ఉర్దూ భాషల్లో ఏదో ఒక భాషను రీజనల్ లాంగ్వేజ్గా ఎంచుకోవచ్చు ఇక టీజీటీ పోస్టులకు సంబంధించి లాంగ్వేజ్ కాంపిటెన్సీ టెస్ట్ను కేవలం అర్హత విభాగంగానే పేర్కొన్నారు ఇందులో ఇంగ్లీషు హిందీ రీజనల్ లాంగ్వేజ్ 3 భాషల్లో 40% మార్కులు చొప్పున పొందాల్సి ఉంటుంది అప్పుడే మిగతా విభాగాలను మూల్యాంకనం చేస్తారు మరి నెగిటివ్ మార్క్స్ చూసుకుంటే టీజీటీతో పాటు హాస్టల్ వార్డెన్ ఈ రెండు పరీక్షలు ఓఎంఆర్ బేస్డ్ టెస్ట్గా పెన్ పేపర్ విధానంలో ఆబ్జెక్టివ్ తరహాలో ఉంటాయి ప్రతి ప్రశ్నకు కూడా ఒక మార్కు కేటాయిస్తారు ప్రతి తప్పు సమాధానానికి కూడా 1/4 వంతు మార్కుని అయితే తగ్గిస్తారన్నమాట ఇక ముఖ్య సమాచారం చూసుకుంటే దరఖాస్తు విధానం చూసుకుంటే ఆన్లైన్లోనే దరఖాస్తు చేసుకోవాలి ఆన్లైన్ దరఖాస్తుకు చివరి తేదీ వచ్చేసి 18/8/2023 అన్నమాట సో 18వ తేదీ వరకే ఇదైతే లాస్ట్ డేట్ అయితే ఉంది చివరి తేదీ వచ్చేసి 8 ఈఎస్ఈఈ పరీక్ష తేదీ నవంబర్లో నిర్వహించే అవకాశం అయితే ఉందన్నమాట అలాగే తెలుగు రాష్ట్రాల పరీక్ష కేంద్రాలు విజయవాడ హైదరాబాద్లో అయితే ఉంటాయి ఇక ఆంధ్రప్రదేశ్ వారికి విజయవాడ అలాగే తెలంగాణ వారికి అయితే హైదరాబాద్ అయితే ఉంటుంది ఇక వెబ్సైట్ వచ్చేసి emrs.tribal.government.in అనే వెబ్సైట్ అన్నమాట ఈ యొక్క లింక్ని వీడియో కింద అయితే నేను ఇస్తాను మీరు వెళ్ళి నేరుగా వీక్షించవచ్చు ఇక రాత పరీక్షలో రాణించేలా మనం చూసుకుంటే కనుక ఈ యొక్క ఎగ్జామ్లో మనం గెట్ ఇన్ అవ్వాలంటే ఎలాంటి విధానాన్ని ఫాలో అవ్వాలనేది అయితే మనకుంది ఇక్కడ చూసుకుంటే రాత పరీక్షలో మనం చూసుకుంటే జనరల్ అవేర్నెస్ చూసుకుంటే కనుక ఈ యొక్క స్టాక్ జీకేతో పాటు కరెంట్ అఫైర్స్ ప్రత్యేక దృష్టి పెట్టాలి ముఖ్యంగా ఇటీవల కాలంలో జరిగినటువంటి జాతీయ అంతర్జాతీయ ఒప్పందాలు కేంద్ర ప్రభుత్వ తాజా సంస్కరణల విభాగాలు వంటి వాటిపై అయితే కనుక దృష్టి పెట్టాలి మరి రీజనింగ్ ఎబిలిటీ చూసుకుంటే ఫజిల్స్ సీటింగ్ అరేంజ్మెంటు అలాగే డేటా సస్పెన్సీ ఈ కోణంలో అయితే వస్తాయన్నమాట మనకి వెరబుల్ రీజనింగ్ బ్లడ్ రిలేషను తర్వాత సీక్వెన్సెస్ సిరీస్ డైరెక్షన్స్ అసెన్స్ అండ్ రీజన్ ఇలా డయాగ్రామ్స్ ప్రాక్టీస్ చేయాలి టీచింగ్ యాప్టిట్యూడ్ వచ్చేసి ఈ విభాగం కోసం అయితే టీచింగ్ విధానాలు భావనలు లక్ష్యాలు ప్రాథమిక అవసరాలు అభ్యాసాలకు ధర్మాలు టీచింగ్ ప్రభావితం చేసే అంశాలు టీచింగ్ మెథడ్ టీచింగ్ ఎయిడ్స్ మూల్యాంకన విధానాలపై అయితే అవగాహన పెంచుకోవాలి ఇక ICT నాలెడ్జ్ అయితే కనుక ఈ విభాగం కోసం అయితే కంప్యూటర్ సిస్టమ్ ప్రాథమిక భావాలు ఆపరేటింగ్ సిస్టమ్ బేసిక్స్ తర్వాత ఎంఎస్ ఆఫీసు కీబోర్డ్ షార్ట్కట్స్ కంప్యూటర్కు సంబంధించిన పదజాలం అబ్రివేషన్లు కంప్యూటర్ నెట్వర్క్స్ సైబర్ సెక్యూరిటీ ఇంటర్నెట్ సంబంధిత అంశాలపై దృష్టి పెట్టాలి మరి సబ్జెక్ట్ మెథడాలజీ చూసుకుంటే పార్ట్ 5గా ఉండే డొమైన్ నాలెడ్జ్తో సబ్జెక్ట్ మెథడాలజీ నుంచి 65 ప్రశ్నలు అడుగుతారు అంటే అభ్యర్థులు బ్యాచిలర్ డిగ్రీ స్థాయిలో తాము చదివిన సబ్జెక్టులపై అవగాహన పెంచుకోవాలి ఆయా సబ్జెక్టులకు సంబంధించి భావనలు సిద్ధాంతాలు నిబంధనలు విశ్లేషిస్తూ అధ్యయనం చేస్తే కనుక మనకి సరిపోతుంది అన్నమాట దీంట్లో అయితే ఇంకా అలాగే పెడగాజీ పైన చూసుకుంటే పార్ట్ 5లో ఈ యాక్టివిటీ బేస్డ్ పెడగాజీ కేసు ఆధారిత ప్రశ్నలు అయితే 10 అడుగుతారనమాట అభ్యర్థులు విద్యా దృక్పథాలు పెడగాజీ చైల్డ్ డెవలప్మెంటు శిశు వికాసం వంటి అంశాలపై అయితే దృష్టి పెట్టాలి
मरी लाइब्रेरियन रात परीक्ष चूसक लाइब्रेरियन रात परीक्ष पोस्ट निर्वहिते रात परीक्ष चूसक लाइब्रेरी अंड इनफर्मेशन साइंस फाउंडेशन नॉलेज ऑर्गेनाइजेशन इनफर्मेशन प्रोसेसिंग इनफर्मेशन टेक्नोलॉजी बेसिक्स मैनेजमेंट ऑफ लाइब्रेरीज अंड इनफर्मेशन सेंटर्स इंस्टीट्यूशंस इनफर्मेशन सोर्सेस सर्विसेस लाइब्रेरी यूजर्स संबंधी अन्नी अंशाल पैन अवगाहन पेंचुकोवालन्न माट। सो इधी गाइस एदैते एकलव्य पाठशाल उन्नदो ఈొక్క ఏకలవ్య పాఠశాలకు సంబంధించినటువంటి నోటిఫికేషన్ అయితే వెలువడడం జరిగింది. ఈొక్క దీనికి నోటిఫికేషన్ కు మనం దరఖాస్తు అయితే ఆన్లైన్ లోనే చేసుకోవాలి. ఓకే, ఈొక్క ఆన్లైన్ లో దరఖాస్తు చేసుకోవడానికి చివరి తేదీ వచ్చేసి 18వ తారీఖు 8వ నెల 2023 వరకు అయితే ఉంది. ఈొక్క పరీక్ష ఎప్పుడు నిర్వహిస్తారంటే గనుక నవంబర్ లో నిర్వహించే అవకాశం ఉంది. ఇంకా అధికారిక డేట్ అయితే అనౌన్స్ చేయలేదు, కానీ ఖచ్చితంగా ఈ నవంబర్ లో అయితే ఎగ్జామ్ ఉంటుంది. ఈ సెంటర్ చూసుకుంటే తెలుగు సెంటర్స్ చూసుకుంటే విజయవాడ హైదరాబాద్ అయితే గనుక మనకు అందుబాటులో ఉంటాయి అన్నమాట. ఈ కిందులో నెగిటివ్ మార్కుల సిస్టమ్ ఉంటుంది. తర్వాత మనకు చూసుకున్నట్లయితే గనుక ఆ లాంగ్వేజ్ కాంపిటెన్సీ టెస్ట్లో చూసుకుంటే మనకి టీజీటీ పరీక్షలో 120 మార్కులు, తర్వాత ఇక హాస్టల్ వార్డెన్స్ రాత పరీక్ష కూడా చూసుకుంటే ఇంచుమించుగా 120 మార్కులు. ఏజ్ లిమిట్ చూసుకుంటే కనుక 18 సంవత్సరాల నుంచి 35 సంవత్సరాల మధ్య అయితే ఉండాలి. ఎంపిక ప్రక్రియ చూసుకుంటే కనుక మనకి పోస్టు భర్తీ జాతీయ స్థాయిలో అయితే ఈఎంఆర్ఎస్ సాఫ్ట్ సెలెక్షన్ ఎగ్జామ్ నిర్వహిస్తారనమాట. దాని ద్వారానే ఎంపిక ప్రక్రియ అయితే జరుగుతుంది. ఇప్పుడు మనం చూస్తున్నాం కదా. సో ఇది గైస్ అర్హతలు అయితే కనుక నేను చెప్పాను కదా, ఖచ్చితంగా మీరు చేస్తున్నట్టు బీఈడీతో పాటు బీఈడీ ఉండాలి, సంబంధిత దాంట్లో స్పెషలైజేషన్ చేసి ఉండాలి. వేతనాలు చూసుకుంటే కనుక 45,000 నుంచి 143,000 వరకు అయితే వేతనాలు ఉన్నాయి. వార్డెన్కి చూసుకుంటే కనుక 30,000 నుంచి దాదాపు 100,000 వరకు అయితే వాళ్ళకి కూడా వేతనాలు అయితే ఉన్నాయన్నమాట. మొత్తం పోస్టుల సంఖ్య చూసుకుంటే కనుక 6,329 పోస్టులు అయితే ఉన్నాయన్నమాట. ఇందులో గెజిట్ నాన్ గెజిట్ పోస్టులు కూడా ఉన్నాయన్నమాట, టీచింగ్ నాన్ టీచింగ్ సారీ. ఓకే, మనం చూసుకుంటే కనుక మొత్తం ఇది సెంట్రల్ వైడ్ సంబంధించింది. చూసుకుంటే మొత్తం 740 పాఠశాలలు అయితే ఉన్నాయంటున్నారు. కాకపోతే ఇక్కడ మన తెలుగు స్టేట్లో ఆంధ్రప్రదేశ్లో చూసుకుంటే 28 పాఠశాలలు ఉన్నాయి. తర్వాత తెలంగాణలో కూడా ఇంచుమించుకు ఒక 23 పాఠశాలలు అయితే ఉన్నాయన్నమాట. సో దాదాపుగా మనం అటు ఇటుగా చూసుకుంటే ఒక 50 పాఠశాలలు అయితే ఉన్నాయి. దీంట్లో ఎంతమంది అయితే ఉంటారు అనేది కూడా మనం అప్లై చేసుకోవాలి. అలా కాకుండా ఇదే కాకుండా ఆ బయట సైడ్ కూడా మనం అప్లై చేసుకోవచ్చు, మన బేస్డ్ ఆన్ ఇంట్రెస్ట్ అనమాట. ఓకేనా గాయస్, ఇది గాయస్ ఏకలయ స్కూల్కి సంబంధించినటువంటి, అలాగే ఈ యొక్క ఆఫీషియల్ వెబ్సైట్కి సంబంధించి లింక్ అయితే నేను వీడియో కింద ఇస్తాను. దాని తర్వాత దీనికి ఎలా అప్లై చేసుకోవాలి ఏంటి అనేది కూడా నేను రియల్ టైంలో ఒక వీడియో అయితే చేసి చూపిస్తాను, స్టెప్ బై స్టెప్తో మీకు చూపిస్తాను అనమాట. సో మరొక లేటెస్ట్ వీడియో అయితే మీ ముందుకు వస్తాను. అంతవరకు కూడా ప్లీజ్ వాచ్ అండ్ టుడే టాకీస్ యూట్యూబ్ ఛానల్.